김삿갓 주거지입니다. 요새 코로나 때문에 현대판 김삿갓이 방랑을 가지도 못하고 주거지에서 두문불출 하다 보니까 요새 한전에서 소나무들이 전기줄을 누른다 그래서 잘란 거를 좀 싣고 올라왔어요. 올라와서 이렇게 톱질을 해가지고 이렇게 다 잘랐는데, 자르면 뭐합니까? 또 패야지. 밖에 아무리 많이 쌓아놔도 내게 아니고 주구지를 끌고 와서 일단 그 큰 나무를 다 잘라야 됩니다. 이렇게 다 잘라야 되는데, 잘라면 뭐하나 또 패야지. 이게 속으로 밑으로 불 때는데 안 들어가기 때문에 다 펴야 됩니다. 다. 야, 어제 얼마나 일을 많이 했는지 몸살 날 뻔했어요. 몸살. 현대판 김삿갓 어제 이만큼 폈습니다. 이만큼. 어제 폈는 양이 이만큼인데, 지금부터 현대판 김삿갓이 천하무적이기 때문에 나무를 또 나머지 패도록 한번 해보고 싶나. 몸살이 나든지 말든지 나는 패야 됩니다. 이걸. 자, 또 나무를 또 해보겠습니다. 나무를. 이는 뭐 코로나 때문에 어디 가지도 못하고, 예? 아유, 어이구야. 오호. 뭔 나무가 이렇게 야무나? 뭔 나무가 이렇게 야무러? 이 혀를 쳐야 돼, 혀를. 혀를 때리니까 나가네.
물 좀 먹고. 아, 대구에 있는 지인이 이렇게 전화가 와가지고 오고 싶어도 요새 그 대구 지역이 좀 많이 하다고 자기 스스로 이렇게 안 오시고 또 기다리고 계시네. 그래서 이제 코로나가 좀 잠잠해지면은 그때 한번 찾아뵙는다고 했어요. 코로나가 연수로 연수네. 보고 싶은 사람 보도 못해요 하는 것 사실은 연수지 이놈의 잡혀. 왼수야 왼수. 왼수가 따로 있나. 이 도끼로 나온 토대시 이런 코로나는 그냥 요대를 내야 되는데 요대를 내보자. 요대를. 코로나고 똥나발이고 이게 코로나다. 이게 코로나지. 이게 코로나지. 요렇게 요도를 내야 되는데 내가 코로나인지 우한인지
끝! 아,